ได้ถวายเพิ่นแล้วบ่ ถวายแล้วครับ เออ ถวายเพิ่นแล้วเนาะ อ๋อ เว้าอยู่ว่ามีข้าวสามพาได้ ให้เว้าได้ ครับ หลวงตาพาเข้าไปปูไปพากินข้าว ให้เว้ามีข้าวสามพา บ่ได้ให้ลูกหลานมาหาอยู่หากินก็ให้บ่โชคให้หมาน บ่เปรียบเทียบก็ได้ อันนี้ก็ลูกหลานมาถ่ายคลิปก็ ให้ปังๆ ให้ปังๆ เด้อ เจ้าที่ทางเด้อ ป่าทองคำมาชมมาประจำได้ มาอยู่เรื่อย ว่าง่ายๆ นี่ อันนี้หลานชายมานำได้บ่นี่ ลุงมงคลเพิ่นบ่ได้มานำ มื้อนี้เอาหลานชายมานำ นี่ เสียงญาติเสียงยามมานำได้ นี่ หลานชายผัดมาให้ไปกินข้าวอยู่พี้ เพิ่นไปกินข้าว มันบืนเด้ลุง บ่ ลุงพาผมบืนครับโพด บืนคันไดสั้นๆ นั่นบ่ โอ้ จักบ่ได้ขั้น 200 กว่า เออ โอ้ย หลายขั้นอยู่ได้ จารานเว้า ลุงพาบืนบันไดสูงสั้น เพิ่นเว้าเมื่อกี้นี่ได้ เพิ่นเว้า ว่าง่ายครับ ไผอันร่างกายบ่สมบูรณ์ก็ขึ้นบ่ได้พี่น้อง ไอ้ผาลายมันสูงมันสั้นนะ นี่คือเป็นจุดหอคอยของผาลายบ้านนาผาง ตำบลกกปลาซิวล่ะนี่ เลี้ยวไปก็สิเห็นภูเขาสวยงามพี่น้องนี่ ภูเขาบ้านนาผาง หรือว่าบ้านโพนบกโพนแพง ว่าง่ายแถวๆ นี้ ท่งไฮ่ท่งนาเขาเจ้าได้ นี่ เลี้ยวไปนี่คือไปเป็นผู้ใด อันนี้เชิงหน้านี่คือ เป็นภูคำบักไฟเด้นี่ ภูธรรมนางนี่ คำมะไฟแหละนี่ ผู้ข้ามาอันคำบักไฟเลี้ยวมาก็สิเห็นได้ผาลายนี่ นี่ มันสิสูงเนาะผาลายพี่น้อง อันนั้นคือเชิงหน้าไปนี่คือเป็นคำบักไฟแหละนั่นน่ะ หัวภูคำบักไฟพี่น้องนี่ ผู้ข้าปานคำมาชมมื้อนี้ พามาชมภูเขาผาลาย บ้านนาผาง ตำบลกกปลาซิวได้ นี่อำเภอกุดบาก นี่ หม่องนี้มีศาลา หม่องนี้มีหม่องเดียวได้หม่องนี้ มาเท่าใดบ่มียาคูยาซาอันภาคแลนจักเทื่อได้หม่องนี้ สิเห็นแต่ศาลานี่ละ แต่หาบ่ค่อยเห็นยาคูมานอนพักแรมบ่มีได้ นี่ ศาลาหลังนี้มาเท่าใดก็ว่างเปล่าได้ บ่มียาคูจักเทื่อ ว่าไงนี่ นี่คือเป็นภาพบริเวณด้านหลังของทางเทิงของวัดผาลาย บ้านนาผาง ตำบลกกปลาซิวละอันนี้ ผู้ข้าพาน้องคำมาชมมื้อนี้ พามาชมวัดวาอารามของทางบ้านนาผางได้ เชียงญาติเชียงยามเพิ่นก็กินข้าวพุ้น แล้วก็ทักทายแฟนเพจเจ้าเด้อ เชียงญาติยามเด้อ ครับ สวัสดีครับ นี่ล่ะเชียงญาติเชียงยามนะ นี่เพิ่น อันนี้ล่ะเพิ่นแทนมักอันจกโกนหรือว่า จกหู จกหูก็นี่เลย นี่ นี่ บ่จกเลยลุงเอ้ย เออ มันบ่มีให้จก เออ เออ คำมีก็สิไลฟ์สดจกอยู่ พาหลานชายมาเที่ยวภูเขาบ้านนาผางพี่น้องนี่ ทิวทัศน์สวยงามพี่น้องนี่ ไผมาถ่ายเซลฟี่หม่องนี้ก็คักได้ เพราะว่ามันเป็นจุดชมวิวสูง อยู่บริเวณหลังวัดผาลาย บ้านนาผาง ตำบลกกปลาซิวนี่คักได้ทิวทัศน์พุ้น เลี้ยวไปก็สิเห็นภูเขาลูกนั่นลูกนี้ ภูต่ำๆ สูงๆ พี่น้องพุ้น นี่ล่ะคือจุดชมวิวของวัดผาลาย บ้านนาผาง ตำบลกกปลาซิวได้ ป่าทองคำพาชมมื้อนี้ มาวัดผาลาย บ้านนาผาง ตำบลกกปลาซิว